야, 나 그날 진짜 무서워 죽을 뻔했잖아. 응? 뭐가? 아니, 우리 목요일에 익녀계단 했던 얘기 기억나지? 요새 밤에 편집실에 이상한 소리 들린다고 나보고 가지 말라 그랬잖아. 근데 사실 그 말 안 듣고 그냥 갔거든? 근데 그날 11시쯤이었나? 과제 다 끝내고 편집 마저 하려고 편집실 올라갔었거든? 근데 네가 한 말 때문인가 괜히 그날따라 무서운 거 있지. 바닥 소리도 괜히 신경 쓰이고 컴퓨터 켜지는 소리도 뭔가 평소랑 달랐어. 그래도 편집은 해야 되니까 하고 있었다. 그때 남주도 집에서 할 거 많대서 같이 밤새기로 했었거든. 근데 갑자기 발소리가 들리는 거야. 아니, 그 시간에 올 사람이 없는데 누구지? 해서 나가봤거든? 아무도 없는 거야. 그래서 다시 앉아서 편집했어. 근데 다시 들어보니까 그쪽이 아닌 거지. 근데 또 초인종이 울리는 거야. 아까 한 얘기도 있고 이 시간에 올 사람도 없으니까 무서워서 누군지 물어봤지. 누구세요? 근데 말은 없고 계속 초인종만 누르고 안 열어주니까 문을 막 두드리더니 나중에는 문을 아예 열려고 하더라니까? 너무 무서워서 그냥 나가려고 했거든? 근데 갑자기 목소리가 들리는 거야. 그래서 진짠가 싶어서 한 번 더 들어봤다? 남주야, 너야? 근데 생각해보니까 얘는 지금 집에 있는 거야. 그래서 나 진짜 죽는 줄 알았다니까? 아니, 근데 너 내 얘기 듣고 있어? 아니, 근데 나 목요일에 공강이어서 학교 안 갔는데.